ఫ్రెండ్స్ ఇది ఏంటంటే టిగ్ వెల్డింగ్ అల్యూమినియము టిగ్ 400p. ఇదేంటంటే అల్యూమినియం చేయడానికి పారామీటర్ సెట్టింగ్ అంటారు. ఎస్ఆర్ అడ్వాంటెక్ అని మన జీడిమెట్లో ఉంటుంది. ఈ ఓనర్ని అడిగితే కూడా సప్లయర్ ఎవడైతే ఉన్నాడో వాడు కరెక్ట్గా మనకు చెప్పలేకపోయాడు. సో మేము 1 by 1 చెక్ చేసుకుంటూ సెట్ చేసాము. సో ఫైనల్గా మాకు రిజల్ట్ వచ్చింది. సో ఇవన్నీ సెట్టింగ్ అనమాట. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నా. మన ఛానల్ సబ్స్క్రైబ్ చేయమని రిక్వెస్ట్ చేస్తున్నాను. ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.